มาครับ มื้อนี้เฮามากินซอยจุ๊กัน มื้อนี้กินซอยจุ๊อยู่บ้านเกิดเมืองนอนของเฮา เพิ่งมาถึงก็หาซอยจุ๊กินกันเลยพี่น้องเนาะ ซอยจุ๊ตับหวานๆ เนื้อใหม่ๆ สดๆ กัน กินกับครอบครัว กินกับน้ากับเอื้อยกับแม่ โอ้ย แซ่บขนาดพี่น้องเนาะ มีของแก้คาวพร้อม แต่ว่าน้าจ๊ะก็บ่ได้กินนำพี่น้องเนาะ แก้คาวแก้เผ็ดกัน มากินซอยจุ๊กันเด้อพี่น้องเด้อ อันนี้เป็นขั้นตอนการกำลังหั่น ก็ลาบพร้อมเนาะ มีลาบมีซอยจุ๊พร้อม แล้วก็คืนนี้ว่าสิไปไต้กีซ้อนก็บ่ได้ คงสิบ่ได้ไปไต้หรอกพี่น้อง ก็ว่ากีซ้อนสิมีบ่แล้วพี่น้องเอ้ยเนาะ กินซอยจุ๊กันนำกัน จุ๊แซ่บๆ ใหม่ๆ สดๆ จากเขียงเลยพี่น้องเนาะ มากินนำกันครับ ท่านใดที่บ่ทันกินข้าวแลงก็มากินนำน้าจ๊ะกัน นี่ขั้นตอนกินกำลังปรุงเครื่อง กินน้ำจิ้มเฮ็ดจุ๊แจ่วพี่น้อง โอ้ยเนาะ ใส่เผ็ดๆ กัน ใส่ข้าวคั่วหลายก็บ่ดีพี่น้อง เป็นเหนียวตุ้ยๆ เลยพี่น้องเอ้ยนะครับ นี่ครับ ดีพกดีหยังก็ดี พกดีแท้ก็เอามานำพร้อมเรียบร้อย ได้การกันอยู่พี่น้องเอ้ย สุดยอดแล้ว คืออาหารเฮานี่แหละพี่น้อง ซอยจุ๊ อาหารรสเด็ด อาหารแซ่บๆ กัน แซ่บๆ นัวๆ กันเลยพี่น้องเนาะ มา ได้ที่ทีเด็ดเชียว นี่ครับ มีข้าวฮ้อนๆ ข้าวฮ้อนๆ พร้อม เฮาเฮ็ดแบบเหนียวๆ ลาบเหนียวๆ กัน ซอยจุ๊ก็ส่วนหนึ่ง นี่ครับ ท่านใดที่อยากมากินซอยจุ๊น้าจ๊ะก็มากินนำกันเด้อพี่น้องเด้อ กินง่ายๆ ซอยจุ๊แบบบ้านๆ เฮาคือเก่าพี่น้อง นี่ ได้การพี่น้อง เนี่ย ซอยจุ๊นี่ก็กินตอนใดก็แซ่บตอนนั้นพี่น้อง บ่ว่าได้กินอยู่ไสก็ ภาคอีสานก็กินซอยจุ๊กัน แซ่บมากพี่น้องเนาะ มากินนำกันเด้อ มา มาพี่น้อง มา มาเลย มา มา กินนำกันก่อน สิไปไสยังค่อยว่ากันพี่น้อง เพราะเนี่ยพบค่ำแล้ว ประมาณเกือบ 2 ทุ่มแล้วพี่น้อง ไปซื้อได้มาโลหนึ่งพอดี เนี่ยงามๆ จากเขียงเลยพี่น้องเนาะ เอื้อยลาวไปซื้อมาครับ ซื้อมางามๆ สดๆ จากเขียงเลย จุ๊แซ่บๆ ครับ ขมๆ ขมจนยืนเด้าพี่น้องเอ้ย มาสร้างว่ากัน นี่ครับ มีหอมบั่ว มีหอมแบ่ง หอมกับ มีผักชี มีหอมป้อม มีผักกวางตุ้ง ผักกวางตุ้งก็หลายหลายพี่น้อง อยู่บ้านน้าจ๊ะนี่ปลูกผักค่อนข้างที่จะหลาย ปลูกเองกินเอง มาบ้านนี่กินก็บ่หมดพี่น้อง ผักมีแต่ผัก บัดอยู่ต่างจังหวัดนี่แพง แพงพี่น้อง บัดบ้านเฮานี่ปลูกกินเองนี่ ต่างคนต่างปลูก ขายก็บ่ได้พี่น้อง หลายคักหลายแน่ ปลูกก็หลาย เฮ็ดกินก็หลาย โพดโผกันเลยพี่น้องเนาะ เอ้ย